প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম আমরার অউ ভিডিও দেখার লাগি। আমরা এখন আছি বিশ্বনাথর রামপাশা বাজার। বিশ্বনাথর রামপাশা বাজারর অবস্থা এবং পরিস্থিতি আমরা দেখাইরাম। যদিও আপনারা জানেন যে করোনায়, মহামারীতে দেশ আসলে অচলর পথে। মানুষ লকডাউনো আছলা, লকডাউন থাকি এখনও মানুষ লকডাউনো আছইন কওয়া যায়। সুনামগঞ্জ বা সিলেটর বিভিন্ন জাগা লকডাউন করা অইছে ইতিমধ্যে। আমরা এই মহামারীর সময় আমরা এখন বিশ্বনাথর একটা দৃশ্য আপনারা দেখাইরাম, বিশ্বনাথ রামপাশা বাজার। রামপাশা বাজার থাকি আমরা এই ভিডিওটা আপনারার গেছে ধারণ করি, আর আশা করি আপনারার ভালা লাগবো, আর ভালা লাগাটাউ কিন্তু আমরার সার্থকতা। আব্দুল আহমেদ আব্দুল্লাহ, hi, how are you? কেমন আছেন? বিশ্বনাথর বড় বড় দোকানাইন দেখো বাবা। কেমন আছেন ভাই? আমি জসিম তালুকদার, আমি ভালা আছি, আপনে ভালা আছইন নি? আমরা আছি, আপনারা শেয়ার করবা, যদি শেয়ার করইন খুশি অইমু। আমরা সবসময় সিলেটর ম্যাগাজিন টিভি থাকি আপনারারে দেখানির চেষ্টা করি বিশ্বনাথর এই দৃশ্য বা সিলেট বিভাগর বেশ কিছু দৃশ্য। মানুষ এখনো সতর্ক নায়, সচেতন নায়, এটাও বুঝতা পাররা। এই যে দেখো কিলা ভিড় ধরছে, ওই যে তাল খাইবার লাগি মানুষর ভিড়, সামাজিক দূরত্ব মেনটেন করে না কেউ। মাছ বাজার। মানুষ সতর্ক নায় মানুষ, আপনারা দেখরা। রামপাশার মাছ বাজার। আমরা আছি এই মাছ বাজার, রামপাশা মাছ বাজার, বিশ্বনাথর মাছ বাজার। আপনারা দেখরা যে এখানো মানুষ আসলে সতর্ক নাই, মাস্ক নাই, সামাজিক দূরত্ব মেনটেন কেউ করে না। আমরা এই বিষয়টা দেখানির চেষ্টা করিয়ার। কিতা বা মাছ বিকের নি? হ্যাঁ, বিকে না নি মাছ? মানুষ। মাছ বেচরায় নি? ও, মাছ তো বেশি নিয়ে যাও। ইটা দাম বেশি না কম মাছর এখন? মাছ তো বাড়িতে আইছি মাছ। হ্যাঁ? মাছ বাড়িতে আইছি। বাড়িতে আইছো? কেনে? ভুলে আইছি। ভুলে আইছো নি? ম্যাক্সিমাম মানুষর তো মাস্ক নাই বাজারো দেখি। মাছ তো এরা হকলে মনে হয় ভুলে আইছইন না কিতা? বাড়িত আমার কারণে আমি বললাম, আমি বাড়িত ভুলে আইছি। এরাও তো মনে হয় ভুলে আইছইন। তো চাচারও নাই। মাস্ক কই বেটা? ওখান। তা লাগাই রে বাবা, লাগাইও। তোমার তান যদি রোগে ধরে তো সমস্যা, বয়স্ক মানুষর ইটা বেশি ক্ষতি করে, বুঝছো নি? হ্যাঁ, কিনিলাও এখান, যাও, যাও, কিনিলাও গিয়া এখান, যাও, আও গিয়া বলো, কিনা লইয়াও গিয়া আগে, কিনা আগে লইয়াও গিয়া, যাও, বাদে 2 মিনিট টেকা, যাও, লইয়াও গিয়া কিনিয়া। আপনারা দেখউক্কা, আসলে মানুষ কতটুকু সতর্ক আছইন, দেখলে বুঝতে পারবা। মাছ চলে নি আপনারার? ইখান ফাড়ো নি? ঠিক আছে বেটা, ফাড়ো রাখি দেও, ইখান ক্যামেরা মোরা দেখলে লাগাইও। নিজে বাঁচার লাগি লাগাইতে রে বাবা, তুমি ইখান ফাড়ো রাখলে। হ্যাঁ। অইছে, অইছে। মাছ কিতা চলের নি মাছ? তা কোন জাগা থাকি আনছো? দাম বেশি না কম অখন? দাম বেশি বাড়ে। বেশি নি? মাস্ক বাইর করি লাগাও বা। না, ঠিক আছে মনে হয়, ঠিক আছে। হয়, ঠিক আছে। অনো লইল যাও এখান থাকি। ভাই, অনে আর ওখানে ভাই টেকা দিলাম আমি, আলাদা হয়ে যাচ্ছে নি। ওখানে হ্যাঁ। টেকা পয়সা নাই, কিতা করতাম? টেকা নাই, মাছ দিছো না নি এবো? হ্যাঁ? ইউটিউবের চ্যানেল কোনটা ভাই? মাছ তুলিয়া তুই সিলেটের ম্যাগাজিন, আগে সিলেটের ইত্যাদি আছিল, আর এখন হলো সিলেটের magazine YouTube channel. ও সার্চ করলে পাইলিবা এখন। আপনারা দেখরা যে ঐতিহ্যবাহী রামপাশা বাজার, বাজারো বেশ কিছু দোকান এবং মাছ বাজার থাকি আমরা একটু বারইমু, বারইয়া পরে অন্য অন্য সাইডে। মাছ চলের নি বা? সতর্ক আছো নি? আচ্ছা, এক চেয়ারো দুইজন দেখিব ন? তে সতর্ক অইবা কিলাতে? এক চেয়ারো দুইজন গলাগলি করিয়া বইরায়। তে বেটা, তে একলগে চলে নি দুইজন? আলাদা আলাদা চললে নি, একজন রইলে আরেকজনরে দিলাইবায়। এর লাগি সেফ থাকা দরকার তো। যাই হোক। চাচা, কিতা খবর? মাছ চলের নি? আচ্ছা, আচ্ছা। ইতা তো অকল জাতি মাছ দেখি। জাতীয় মাছ ফাঙ্গাসও দেখা যায়। এগু জাতীয় মাছ না নি? দাম বেশি না কম ফাঙ্গাসর? আগর লাখান বেশি নায়? কম আছে না নি? আচ্ছা, আচ্ছা। আমরা আপনারারে দেখাইরাম ঐতিহ্যবাহী রামপাশা বাজার। রামপাশা থাকি একটা ভিডিও আজকে দিরাম। আপনারা যারা আছইন, অসংখ্য ধন্যবাদ। জায়েদ খান, আমার দাদার বাড়ি বাজার, ঠিক আছে, thank you. Mainul ইসলাম, অনেক ভালা লাগের। জায়েদ খান, আবারও কমেন্ট। ভুসি মালর দোকান। দিবা দিলা, মরি যিবা নইলা। মাস্ক এখান লাগাইও। মাস্ক নাই নি? হ্যাঁ? আচ্ছা, আচ্ছা, ঠিক আছে। অনেক সুন্দর সুন্দর দোকান আছে অবশ্য, খারাপ নায়। চলের ব্যবসা। কিতা গো, ভালা আছো নি? চলের নি তুমার? ইতা খেতর নি গো? নিজে খেত করছো নি? আচ্ছা গো মাই। চাচা, কিতা বা আইনো কেনে? সালামিত বনো কেনে? হ্যাঁ? ও না, ইয়া বউ বেটা, সালামিত বওয়া অইতো পারে না, না, ইন্দু। যা মশলা চলের নি আপনার? নিজে বানাও নি না কিতা? অরিজিনাল নি না কিতা? কত করি কেজি? সবটা নি? হলুদ কত? গড়ে 300 নি? ইতানো ইটর গুড়া লাগান লাগে, ইটর গুড়া গুড়া নি? অরিজিনাল মরিচ। যাই হোক, খোলা মরিচ হলুদ 300 টাকা কেজি। সস্তা আছে, যদি অরিজিনাল হয়। হোটেল। ভাই, চলের নি হোটেল আপনার? আচ্ছা, চললেও অইলো খালি। খালি সামাজিক দূরত্ব রাখিয়া চালাইও। তরকারির বাজার। তরকারি কেমন চলের রে ভাই সাব? চলের নি বালা? কাস্টমার আছইন নি? আচ্ছা রে ভাই, চললে অইলো। দাম কম না বেশি অখন তরকারির? কম নি? পান সুপারি, সবজি সব ওখানো আছে। পান চলের নি আপনার? জি, চলের আলহামদুলিল্লাহ। সস্তা না গিরাব অখন? অখন সস্তা। কত করি চাটা? চাটা 100। 100 টাকা নি? ঐতিহ্যবাহী রাম বাজারর অবস্থা এবং পরিস্থিতি আমরা তুলিয়া ধরলাম। আপনারা দেখরা, অবশ্য দেখিয়া আপনারা বালা লাগের, আপনারা কমেন্ট কররা অনেকেউ। আমরার জায়েদ খান ভাই, নকল লাগের হলুদ। জায়েদ ভাই, কইতাম পারলাম না, তো আমরা তো ইলা কইতাম পারি না একজন মানষরে। নকল অইতো পারে, কিছু অইতো পারে। ফরমালিন আছে নি তরকারিত? এগুলো জিকাইমু নে তারারে। চাচা, কিলা বা চলের তরকারি? হ্যাঁ? কম চলের। এখন বিদেশ থাকি দেখিয়া কইরা ফরমালিন আছে নি তাত? ফরমালিন মাল। না তো, না নি? লোকাল মাল। লোকাল মাল নি ইটা? মানে ইটা কোন বাজার থাকি আনইন? সুবানীঘাট, আমরা এলাকারও আছে। এলাকার। সাইডেরও আছে, সুবানীঘাটও আছে। ভাই, দূরে যাউক্কা। মাস্ক নাই আপনার, আপনে আমার কান্দাত আইন না জানো। লাগাইয়া আইবা, নাইলে আমার কান্দাত আইন না জানো। মুখি কত করি বিকের? 60 টাকা বিকের নি? 55, 60, বালাটা। এগু ঠিক খাওয়া যায় নি গলাত? না, না, বালা মাল। শুনলাম নু মুখিয়ে বুলে আর লতায় খাওয়া যায়, যেরা বেমারি মাতে এরা খাওয়া যায়, ভালা অইলেও খাওয়া যায়। হ্যাঁ, ইটা হাছা নি? না, ভালা না, আমি কইরাম, ইটা তো ভালা মুখি। ও, যেরা মিছা বেশি মাতে, এরা বুলে খাইলে গলাত খাউজ অইবো, হাছা নি? এমনে কেউ ভালা মানষর খাউজ অইতো না, কিন্তু যেরা মিছা মাতে, ও চাচারে মাতাই, চাচায় কইতা পারবা। আমরা আগে হুনতাম, আমরার দাদায় কইতা যে, যে মিছা মাতে মুখি খাইলে বুলে গলাত খাউজ অয়, ভালা মুখি অইলেও খাউজ অইবো। ইটা খানো খানি? ইটা রাস্তা, ইটা লাগতো না, যদি পানির অয়, হাছা মাতলেও খাউজ অইবো, ওখান পর্যন্ত। আতারে খাউজ অইবো। মিছা মাতলেও খাউজ অইবো। আচ্ছা, বুঝছি রে, বসো না। জিগাইলাম, এখানে চান্স পাইছি করি, কই হুনছি আমরা আগে ওলা। তরকারির মাঝে ফরমালিন নাই রে ভাই সাব, বুঝছইন নি? অয় ভাই, অয়, অয়, তো জায়েদ ভাই, তুমি কইরায় অয়, অয়, আর আমার মুরব্বিন তো কইরা না, খাউজ অয় না মিছা মাতলে। যেটা খাউজ অয়, ইটা বুলে ভালা মানষর খাউজ অয়। যাই হোক, পানে খাউজ অয় নি বা গলা তুলাত? না বা, খাউজ অয় না। শুনলাম তো অখন পানেও খাউজ অয়। খাউজ অয় না, অনে বর্তমানে খাউজ অয় না, আগে খাউজ অইছে। আগে খাউজ অইতো নি? আগে খাউজ অইছে, অনে খাউজ অয় না। ই বাজারর নাম কিতা? বাজারর নাম রামপাশা নয়া বাজার, নতুন বাজার। নতুন বাজার নি? জি অয়। বুঝছি। হাসান রাজার বাড়ি বুলে অনো আছিল। ও জি অয়, আছে। আছে নি বাড়ি? হাসান রাজার বাড়ি আছে। আছে নি এবো? ই জাগা কার? হাসান রাজার। হাসান রাজা দিয়া গেছলা নি জাগা? জি অয়। শিওর নি চাচা? জি অয়। ও চাচারে মাতাইরাম, শিওর নি? মানে বাজার হাসান রাজা দিয়া গেছলা নি? হ্যাঁ? হাসান রাজা তো বহুত আগে গেছে। আমরার আগে গেছে হাসান রাজা। তে জাগা কে দিলা তে? আমরা রক্ত আইছে। আচ্ছা, যাই হোক, ও লতা, যেটা গলাত খাউজ অয় লতা। হ্যাঁ, আমরা ও দেখাইলাম রামপাশা বাজার, আপনারা সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা। গুয়া পান অকলতা। কিতা রে ভাই সাব, বেজার কেনে? মাল চলের না নি? মোটামুটি চলে। আম ইবার খুব বেশি, কিন্তু খাওরা কম। আমর দামও সস্তা। ও দেখো আম, ইবার খুব বেশি আম। যাই হোক, আমরা এক নজরে রামপাশা বাজার, নতুন একটা মার্কেট। একটু সামনে যান। বৈরাগী, বৈরাগী আমরা নেক্সটে একদিন দেখাইমু নে। আজকে আকাশর অবস্থা খারাপ, বৃষ্টি। আর আজকে আমরা রামপাশা একটু দেখাইয়া আমরা আপনারারে বিদায় দিলাই। আজকে এই মহামারীর সময়। কিতা কইলা চাচা? রসুন কত করি? বেশি না, 100 টাকা। 100 টাকা এখন তো বেশি রে বাবা। জি না, 100। এখন 100 টাকা রুজিও করা যায় না, মাঝে খাইন্দা রুজি করতে পারেন না, যে সময় আইছে। ও লাগাতে পারেন তো 120। আপনে পাইকারি বেচরা নি? খুচরা। হ্যাঁ। ও, এরা 120 টাকা নিয়ে। যাই হোক, আপনারার বাজারো আসলে মাস্ক মাইনষে কম ব্যবহার করে কেনে, ইটা কথা। কম না, আছে বেশি কিছু। ওই তো বেশি মাস্ক মাইনষে তাহলে ব্যবহার করে না, এবার মনে হয় করোনা নাই না কিতা? জি না, ইনশাআল্লাহ দোকান করবো তো আপনারা। আইতো না, যে ইলা কোনো গ্যারান্টি আছে নি? জি না, এটা গ্যারান্টি না। গ্যারান্টি না, কইরাম, কইরাম, আল্লাহ যে দোয়া করতা, না, আমরা দোয়া করি, আমিও তো দোয়া করি, আমার এলাকা বা আইতো না, আমার সিলেট আইতো না। আল্লাহ দোয়া করে। অপরাধর মাফ নাই। অপরাধ যদি থাকে, তো অবশ্য অপরাধ এমন ধরনের টাকা চাইতো। না, এর লাগি তো আমরা সতর্ক না নু। আমি তো বাজারো দেখি খুব, ই বাজারো ম্যাক্সিমাম মানুষর দেখি মাস্ক নাই। আমি দেখলাম তো যে তারা বুঝেন না আসলে সরকার বা আমরা কত বড় কষ্টত আছি, চিন্তাত আছি যে আমরা বাঁচতাম কিলা। আমরা যতদিন পর্যন্ত করোনা থাকি না বাঁচতাম পারমু, আমরা সতর্ক যত অইমু, তত তাড়াতাড়ি মুক্তি পাইমু, স্বাধীন অইমু। আমরা তো এখন পরাধীন আছি, ইচ্ছা মতো দোকান করতা পারতা না, ইচ্ছা মতো বইতা পারতা না, আটতা পারতা না। এর লাগি আমরা সতর্ক হওয়ার দরকার। ও দেখো, আমার চাচায়ও কিন্তু মাস্ক লাগাইছইন না, দেখছইন? ও বিড়ি খাইছইন, ই ধুমা যতবায় যাইবো, অতবায় জ্বালাইয়া যাইবো, যদি থাকে রোগ। ও ধুমা যতজনর নাকো হামাইবো, রোগ থাকলে অতজনর ভিতরে গিয়া হামাইবো। আমার খবর ধরো, কমেন না। ও, কমতো না, একবারে হকলতা একবারে ধরিলিবো তোমার। বুঝছো নি রে পুত? যাই হোক, আমরা রামপাশা, ও দেখো ডিম না এন্ডা। ইটা শহরো গেলে বুলে মামলেট অই যায়, হাছা নি? ইগু মামলেট অয় কিলা শহরো গেলে? মামলেট অইলে তো বাজি করি নিলে মামলেট। ও, আমি তো হারা জীবন খালি হুনিয়া আইলাম, গ্রামর ডিম শহরো গেলেও মামলেট অই যায়। ও বাজি করি আনলে মামলেট অই যায় নি? চাচা, হ্যাঁ, চাইছে পারছইন নি? চাইছে ডিমও পারছইন নি? বা বেটা, এক চাচি পাইছো রে বাবা তোমার। হুরুতাইনও পাইলা, ডিমও পাইলা, একেবারে খাইয়া দইয়া একেবারে হুরা হুরা। ডেইলি 15-20টা দেইন। হয়। চাচা, বাড়ি কুনানো? ওরে বাবা, এলাই মাতরা মাতা অইতো না রে বাবা, তুমি চলি যিবা একটা চালো। ডর করে, আমি বেটা দূর থাকি আইছি, যাইরাম গি। দিছি রে, দেখবা, চাইছে দেখবা নে। তুমারে ঘরো লাগাইতা না, চাইছে দেখিয়া। কিতা আনি যাই বুঝতে দেখি। ব্যবসা কিলা চলের? নাই নি ব্যবসা? কম। চাচা, ভালা নি? কলা তো অখন বিকের না মনে কয়, না নি? কিলা বিকের না? রোজাত তো ভালা ব্যবসা করছো। রোজাত কোন কলার ব্যবসায়ী? ও, তে হকলবায় মাইর, যার নাই কুনুবায় নাই। ও, আর অখন সময় কাটাইতায়, কলা নষ্ট অই যায় মনে কয়, না নি? থাকতে থাকতে। ইটা কি জাত কলা বা? ইটা তো নষ্ট অয় না। গাছর নি, গাছর? লোয়া নি? যাই হোক, বাস যার বিশ্বনাথ, লামাবাড়ি থাকি বিশ্বনাথ, রামপাশা এলাকা। কমেন্ট করা, আল্লায় দিবানে। অয়, আল্লায় দিবা ইনশাল্লাহ। লোকাল মানুষ, অয়, লোকাল মানুষ। আবুল আহমেদ ভাই, ডিম বুলা নি? না, ডিম বুলা নায়, আঙ্গুর বুলা মনে কয়। সবতাউ আছে রামপাশা বাজারো, মোটামুটি সবতাউ চলের। রামপাশা সরকারি প্রাথমিক বিদ্যালয় স্কুল। রামপাশার যে দোকানগুলো আছে, খোলা দোকানগুলো আপনারা দেখিলিরা, খোলা দোকান। বৃষ্টি আইওর। কিতা বা? তা মলম বেচরায় নি? এগু কিতা বাজে? রেডিও নি? ইটা ভয়েস কার, মাত কার? আপনার উস্তাদর নি? উন্দুরর ওষুধ আছে নি? উন্দুরর ওষুধ খাইলে কিতা অয়? আরে উন্দুররে খাওয়াইলে কিতা অয়? মরে, তে তো আপনে আসামি। চাচা, কাঠলর দাম কত? শরম পাইলিছইন রে বেটা, দূর। যাই হোক, আমরা রামপাশার একটা দৃশ্য আপনারা দেখাইয়া বিদায় নিরাম গি, বৃষ্টি আইছে যেহেতু, অখানউ শেষ করিলিমু রামপাশার বাজার। চাচা, কাঠল, দূর চাচা, কইরাম কাঠলর দাম কত চাচা? চাচার নি, কাঠল চাচার নি? হ্যাঁ? কত করি বেচরায়? গাছর নি না জোর? লইয়া আনছো নি? ও, কটা আনলায় তো? চাইরটা নি? কটা বেচছো? বুলা কাঠল পাওয়া যায় নি, বুলা? বুলা আনতাম নায়, খরচা না অইলে আনতাম নায়। না, না, পুলিশ আইতো নায়। পুলিশ আইতো নায়। আইবো নি পুলিশ? মুখোশ লাগাও না কেনে বেটা? মুখোশ নাই নি ওটা? লাগাইয়া বইও, লাগাইয়া বইও। লাগাইয়া না বইলে সমস্যা। চাচা, কিতা রে, ভালা নি? খবর, কোন দেশর খবর পড়রায় এখন? জি? চাচা খুব ব্যস্ত, পত্রিকার খবর পড়রা। জাম লাগি যার না কিতা বা? যাই হোক, আমরা রামপাশার একটা ভিডিও আপনারা দিলাই, আপনারা দেখিলাউকা। ঐতিহ্যবাহী রামপাশা পয়েন্ট এলাকা সহ আমরা যে ভিডিও দিছি আপনারারে, প্রবাসী ভাই বন্ধু যারা আছইন তারা শেয়ার করবা। ভাই মুগলো বাজার আইবা, অবশ্য মুগলো বাজার দেখাইমু, এর আগে দেখাইছি। মুখোশ নাই, কুফা লাগাইবা। আসলে এই রামপাশা মানুষ সতর্ক নায়, সচেতন নায় মানুষ। ম্যাক্সিমাম মানুষ দেখউক্কা আপনারা অবাধে ঘুরাফিরা কররা, যারার মুখোশ টুখোশ নাই, কুন্তা নাই। এই বিষয়টা যদি সংশ্লিষ্ট দায়িত্বশীল যারা আছইন আইন শৃঙ্খলা বাহিনী, তারা একটু সুদৃষ্টি দিলে হয়তো এটা কার্যকর অইবো। দেখউক্কা, যত মানুষ দেখরা মুখোশ, ও দেখউক্কা, আপনারা দেখিয়া বুঝতা পাররা। মাস্ক নাই, মাস্ক নাই। অয়, মাস্ক তো নাই কেউর, ও দেখউক্কা। কেউর মাস্ক নাই, এই দেখউক্কা, এই গাড়িত দেখো কতজন চলের। ভালা আছো? যাই হোক, আমরা রামপাশা বাজার থাকি যে ভিডিও আপনারা দিলাম, আপনারা দেখলা যে এইখানর মানুষর অবস্থা এবং পরিস্থিতি, ম্যাক্সিমাম মানুষই কিন্তু সতর্ক বা সচেতন নাই, আমরা ওটাও বুঝাইলাম। আপনারা দেখলা, দেখিয়া বুঝতা পারলা, মাস্ক ব্যবহার করের খুব কম মানষে। এতদিন যাবত এই মাস্ক পরার লাগি টিভিত বা বিভিন্ন গণমাধ্যমও বিভিন্নভাবে ঘোষণা করা হয়, মাস্ক পরা, সামাজিক দূরত্ব বজায় রাখো, কিন্তু এই সমস্ত মানষে কিতা এখনো বুঝরা না নি? আমরার প্রশ্ন অইলো একটা। আমরা বিদায় নেই গিয়া, আপনারা দেশে বিদেশে যে যেখান থাকি দেখলা, আপনারা সকলরে ধন্যবাদ জানাইয়া, আপনারার মূল্যবান কমেন্ট, মতামত অবশ্যই আমরার ভিডিওর নিচে লেখবা, আমরা এটা দাবি করি। আর আমরা আপনারার লাগি, এই মার্কেটটা নতুন মার্কেট অইছে, নতুন একটা মার্কেট, ঐতিহ্যবাহী রামপাশা। এটা কিতা নয়া মার্কেট নি বা? রামপাশা নতুন বাজার। যাই হোক, রামপাশা নতুন বাজার, নতুন একটা মার্কেট অইছে, আমরা ওটা দেখিলাম এক নজরে। যাই হোক, প্রিয় ভিউয়ার সকল, আমরা এক নজরে রামপাশার দৃশ্য দেখাইলাম, নিউ বাংলা। ধন্যবাদ, thank you. আপনারা দেশ বিদেশ যে যেখান থাকি আছইন, আপনারা মূল্যবান কমেন্ট লেখবা, মূল্যবান মতামত আমরারে জানাইবা, আমরা খুশি অইমু। এবং এই বাজারর মানুষর অবস্থা এবং পরিস্থিতি দেখিয়া আপনারা এর উপরে আপনারা একটা কমেন্ট করবা। আবার আশা করি সংশ্লিষ্ট দায়িত্বশীল যারা আছইন, তারা দেখবা। আমরার লগে আজকে আমরার, আপনারার সবর প্রিয় ভাই, তাইনরে মাতাইলেও তাইন যে খুশি, ও সোনা মাই গো, মুচকি হাসি, মুড়মুড়ি হাসি। ও দেউক্কা, আমরার আহমদ আলী ভাই। কুনতা কউক্কা, এই যে রামপাশার এই অবস্থা, পরিস্থিতি, মানষে মাস্ক পরে না। মাস্ক কেউ লাগাইছইন না, এটা তো ঠিক না। তবে মাস্ক লাগাইতা আর আপনারা কমেন্ট করউক্কা, শেয়ার করউক্কা। হ্যাঁ, আর কুনতা কইতা নি? আর সকলরে ধন্যবাদ। আচ্ছা। যাই হোক, প্রিয় ভিউয়ার্স, আমরা চেষ্টা করছি আপনারারে দেখানির লাগি। আপনারা কমেন্ট কররা, উকিল আলী লেখছইন, "Hello from London." Thank you উকিল ভাই, লন্ডন থাকি দেখার লাগি। শেয়ার করবা এবং আপনারার সুন্দর একটা মতামত দিবা এই বাজারর অবস্থা এবং পরিস্থিতির উপরে এবং দেশর পরিস্থিতির উপরে। নিউ বাংলা, ধন্যবাদ ভাই। এবং জায়েদ খান লেখছইন, "আপনে একটু কইয়া যাইবা মাস্ক লাগানি।" আমি আসলে কইরাম, যতক্ষণ পর্যন্ত করোনা আন্দোলন শুরু অইছে, ততক্ষণ পর্যন্ত আমরা বিভিন্ন বাজার হাটো গিয়া এটা বুঝাই বা বুঝানির চেষ্টা করি, আপনারা জানইন। ইনশাআল্লাহ এখন আপনারা কমেন্ট করবা মাস্ক লাগানির কথা, এবং এই ভিডিওর নিচে আপনারা মূল্যবান কমেন্টটুকু আপনারা করিয়া রাখবা। ভালা থাকউক্কা, সুস্থ থাকউক্কা, আল্লাহ হাফেজ।